안녕하세요. 엄청 오랜만에 실시간 키는 다별입니다. 히트 쳤으면 좋겠네요. 오늘은 오랜만에 켰으니 조금 길게 켜볼게요. 네, 안녕하세요. 정말 죄송해요. 버스 히트도 안 치고 만들 시간이 없어서요. 죄송하고 감사합니다. 이름 뭘로 지을까님 실시간에 와주셔서 정말 감사한데요. 악플 좀 자주 해주세요. 악플 달면 악플 받은 사람의 마음이 어떨 것 같아요? 아니 진짜 말이 안 통하네요. 그럼 님은 왜 악플 다세요? 악플 달아서 님한테 좋은 게 있나요? 그리고 제가 원해서 실시간 킨 거예요. 와, 오랜만에 실시간 켰다가 5일 남아서 어삼이 없네요. 와, 이제는 윤차까지. 저도 참을 수 있는 한계를 넘은 것 같네요. 차단 먹으시고요. 들어갑니다. 담비야, 왜 그래? 우리 밥 모으잖아. 너가 먼저 반신 걸었잖아. 응, 나 12살. 너 11살이잖아. 맞다. 미안. 밥 모자들이 많아서 깜빡했어. 응? 다들 왜 그래? 언니, 우리 밥 먹잖아. 어떡하지? 네네, 오해했네요. 죄송해요. 일단 닉은 통과, 말투 통과, 컬은 좋고, 구독자 1000명? 네네, 가능합니다. 12 여자야, 친해져. 구독자 1만 명? 헐, 컬은 뭘 못할 정도로 완벽하고 닉 이쁘고 다 완벽하잖아. 네네, 진짜 존경해요. 12 여자야. 갑자기 심심하네. 해킹 안 한 지 진짜 오래됐는데 해킹이나 해볼까나? 저 실시간 꺼볼게요. 좋은 계정 발견. 이름이 바마? 오케이. 계정 해킹한 기념으로 이 계정으로 실시간 켜야지. 안녕하세요. 마마입니다. 실시간 켜봤어요. 찡찡이님 안녕하세요. 그런가요? 네. 15 여자야. 친해져. 응? 뭐야, 여기 이상해. 뭔 40대? 아별아, 엄마한테 좀 해킹당했어. 어떡하냐. 구독자도 넘는데. 헐, 어떡해? 닉네임이 뭔데? 마마라는 닉네임. 지금 실시간 키고 있는 것 같은데. 뭐? 마마?
사실 내가 해킹했어. 진짜 미안해. 뭐라고? 너가? 그래도 다행이다. 다음부터는 그러지 마. 알겠니? 안녕하세요. 다시 실시간 켰어요. TMI를 말하는 시간을 가져볼게요. 오, 그렇군요. 저는 격주로 바뀌었어요. 진짜 좋아요. 그리고 시리즈 할 주제 아이디어가 또르르. 시리즈 주제 추천해주실 분 구합니다. TMI 말할 게 엄청 많았는데 까먹었네요. 아, 저 똥이네 폰트 샀어요. 진짜 귀여워요. 괜히 말했나? 불법 다운한 거 들키면 어떡하지? 네? 아닌데요. 저는 폰이 조금 오래돼서 살 수 있나 봐요. 진짜 산 거 맞아요. 오해 노노노노. 네네. 와, 간신히 넘겼네. 여러분 모두 같이 끝말잇기 할래요? 3명 모집합니다. 네, 먼저 하진님, 서준님 참여 완료. 한 명만 더 기다립시당. 응? 야, 네가 왜 여기 들어옴? 아, 얘 제 동생이에요. 아, 어쨌든 끝말잇기 하려는데 할 거임. 빨리 말하삼. 누구 마음대로 너부터 시작하냐? 네가 맨 꼴찌로 들어왔으니 네가 맨 마지막임. 여러분 순서는 저, 하진님, 서준님, 그리고 바보. 이 순서로 갈게요. 기차. 자, 이제 바보 차례. 빨리빨리 하셈. 5초 준당. 아, 그래 하지 말든가. 누가 하랬냐. 실시간 끕니다.